건너편에서 보던 거고 여기서 보는 거고 또 다르네. 또 다르죠. 예. 하나 무슨 시골집 와가지고 이렇게. 여기 원두막도 몇 개 있고. 예. 하면서 이 뭔 냄새 나지 않아? 예. 저쪽에서 나는 거 같은데. 고기 그죠? 냄새인데. 예. 이건? 와, 이 솥에다가 야, 이게 뭐야? 와, 신기하게 삼겹살을. 야, 이 불파는 데 이런 건 처음 봤네. 그러니까요. 이게 원래 뭐 쓰던 거예요? 제작 큰 거예요, 특수 제작. 어. 장작인데요. 이 센 불에 빨리고요. 겉은 바삭하고 속은 육즙이 부드럽고 맛있어요. 그렇구나. 그래서 이걸 안 하면 안 돼. 이거 우리 좀 먹어도 되죠? 네. 선생님과 귀중한 샷 하나 남기겠습니다. 네, 오늘 하루 종일 같이 있어요. 어우, 저수지. 하나, 둘. 아유. 감사합니다. 저수지에 와서 뭐 하고 지냈죠? 저는 낚시를 싫어하는데요. 친구들은 낚시 좋아해가지고 요런데 기슭에 가서 걔네들은 이제 텐트 쳐놓고 이제 낚시하는데 잘 잡는 꼴을 못 봤어요, 제가. 그래갖고 거의 라면만 끓여 먹는 그 맛에 그냥 새벽 2시까지. 이것도 소주 한잔 하고. 예, 근데 저희는 모범생들이 좀 모인 단체여서 소주는 안 했습니다. 진짜요? 예, 고등학교 때 제가 이제 광산김씨니까 굉장히 철두철미했거든요. 소개팅에 이런 거 하나 없고 카페는 갔습니다. 카페는 유일한 저희의 유흥이 카페 가는 거였어요. 거기 가면은 또 여학생들 있고 그랬을 텐데. 그 10m에서 봐. 그 안으로 들어오면 유교 사상이 다시 치고 들어와. 뭐 필요하신 거 있으세요? 냉이는 조금 주시면 냉이요? 네. 냉이가 맛있네요. 맛있어요? 어떤 나물? 김치볶음? 다들 맛있다고 해. 반찬은 뭐를 갖다 놔도 한 번 간만 보면 할 수 있어요. 깻잎나물이에요. 총각김치 볶은 거예요. 누구한테 지면 안 되죠. 사람을 탈을 쓰고 태어났으면 뭐든지 잘하고 누구한테 인정받아야지. 난 꽂지 가는 거 싫어요. 아, 싱싱해 보여. 총각김치? 총각김치. 아, 이런 거 좋지. 이런 거 좋지. 저도 참 좋아하는. 네. 맛있네. 이 정도 기간이 지나면 이제 군내 날 때 아니야. 네. 근데 군내 남은 게 다 없어진 게 아니고 조금 남았어. 그게 더 맛을 더 돋고. 네. 이건 간장 맛은 얕하게 나고 깻잎 향이 아주 그대로 살아있어. 와, 밑반찬 이렇게 맛있게 쉽지 않은데, 진짜. 이건 뭔지 알죠? 냉이. 아, 네. 네. 봄의 전령. 간이 세지를 않아요. 그 재료를 그대로 막 살리고 있어. 이게 냉이 무침 그릇인데 간장 흔적이 안 보여. 아주 미미하게 조금 넣은 것 같아. 그렇게 되면 이 집 간장 맛도 보통이 아니라. 이 사장님이 음식 한 가닥 하시네. 네.